臺灣早期有當多所在種麻仔，過後引進當多國外較便宜个麻仔進口入來，臺灣个麻園就定定仔消失忒了。美濃有一間百年麻油廠，第四代人同屋下業仔接下來，毋單淨自家種麻仔，乜同農村田野學會、環境料理師這兜單位共下合作，研發出新个菜色。恁仔麻仔、麻油就做得應用到還較多个所在，乜請還較多人來認識美濃麻个故事。林秋玲同江長明个報導。風猛猛緊炒，水鼻仔都當香个麻油香，天時緊來緊涼，當多人好食麻油料理。無論係麻油雞、麻油豬肝這兜，看著佢口水就會流下來。 素食的部分就是一個乾燒的猴油，那個猴頭菇，然後呢，再來還有就是我們的麻油雞，我沒有把它燒得太乾，好，然後那個三寶山珍的部分也可以嚐嚐看，這就屬於比較傳統。 毋過這幾个場景有息特別，竟然係在美濃街項个粄條店肚食麻油料理。 粄條店在美濃到處都有，有好幾個戰區，對不對？比如說中台，比如說這一條街，對不對？然後福安，好幾個戰區都是賣粄條，但是有沒有跳出自己的特色出來？啊，美濃粄條裡面大部分都是以客家味為基礎，就是油蔥酥。什麼可以代表美濃的味道？我覺得油蔥酥很重要，所以把這個元素也把它含入進來。當然還有另外一個東西就是麻油。那我們在美濃粄條裡面看到還有比較特殊的麻油料理嗎？沒有吧？ 這係用豬肉个，還係用粄仔啊，用豬心腰仔，然後過个牛肉，哦，用來麻油个湯底來搭配啊。你看𠊎 50歲，哦，𠊎還細味緒，𠊎就想講呈現還細味緒。啊，到底過个40年咧，啊，今个人，今大家口味到底可以接受無？該種个接受有調整。 除了𠊎等傳統就做麻油雞啦吼，也有最不時有食到个東西以外，還有可能就包括像面帕粄啊，哦，甚至美濃个各種料理，哦，炒鴨卵、炒苦菜，甚至講炒豬腸，點一些麻油下去，其實應該就會加較香較好食啦。所以恁樣話應該其實嘛，做得變成𠊎等一個特色料理个一種店面个吼。所以𠊎等就想講，這種東西無錯就做得透過來開發，也增加地方上个一個產業上个豐富度啊。 味道會摎佢無共樣，也摎麻油用到還較多所在。美濃農村田野學會尋來美濃一間百年麻油工廠共下合作，研發新菜色，還特別舉辦了一場品評會，請大家來試食。 不會加很多酒，就我們以前傳統客家人的乾燴嘛，乾燴嘛料理都係酒加過重，所以食了會昏昏，又什麼風味風味樣个。不過今日呢，都恁樣清淡清淡，很好食，又重鹽，大家人講啊，因為麻油啊，下擺食了就感覺過醉个，佢今邊啊有幾下項都可以點幾下項，毋使像單點一樣。 因為他們是已經是世代130幾年的麻油，所以我也很好奇說，除了坐月子去買麻油，冬天進補去買麻油，在日常生活我們平時的飲食裡面要怎麼樣把這個麻油去跟我們吃的東西做結合？對啊，今天有驚豔到。 來上菜，來吧。啊，今大家無在屋下煮个，吼，就啊變成𠊎麻油个料理，大家就慢慢的就記毋得，就變一個單純就三杯雞啊、麻油煎蛋啊，啊其實還有較多不同的層次的料理，你可以帶入來，哦，你可以食得較簡單，嘛可以食得較澎湃，哦，啊就藉由今日餐會分大家勾起他的回憶，回憶，吼，家庭主婦佢煮出來就免講，以前𠊎還細嘛有食過，佢可以嘛來試看啊煮个，拿創作分自家屋下人食恁呢。 那我們希望發展一個新的美濃的飲食的記憶。這個想法也可以理解成說，如果以後大家來美濃，不一定只有來吃粄條，或許在這些麻油料理，也可以發展出一種新的大家對美濃菜的印象。一個所在，一個作家會興盛，有當多原因，也有佢發展个頭路問題。還過這當中，當吸引个一部分，就係食材文化。 喜慶，可能是在喜慶的時候，或是生小孩的時候的這種喜氣的氛圍底下，然後也同時要吃這種補身體的這樣子的料理。那我們想開創出一個新的風格，但這個風格並不是我們強加上去的，而是我們從美濃在地的文化脈絡以及產業發展裡面找出的這些元素，那我們把它結合起來，希望帶給大家對美濃一個新的印象。 有發現，在美濃這個地方，每10年都會有一個新的經濟產物、經濟物產，所以說我們就是在做這品評會的同時，我們也在談論這方面的飲食文化。我們也盤點，透過了田野調查，盤點了這邊的人文歷史、宗教信仰，然後物產經濟，啊，然後包含這邊的環境、自然環境、生態的部分，所以把它融入進來以後，我們再把它給重新再做盤整理完，整理完了以後，我們再來去怎麼去設計這些餐單出來。 無國界環境料理師講，環境料理就係一種因為所在無共樣發展出來个食材文化，用在地个食材，重新組合，產生新个風味。 宜人、宜土、宜文化，啊，這個是說新衍生出來的一些方法，靠山吃山，靠水吃水。我們現在走到這邊的環境，那現在也有談論到ESG也好，然後減碳也好，那就類似這樣的概念去友善環境，保護環境。那我們就善用這邊所謂的區域經濟裡面才衍生出來的物產，然後做結合，重新再創作，啊，這就是所謂的環境料理。 秋冬現在開始，很多遊客假日的時候就會跑來美濃。那我們其實也是希望，就是其實這些遊客也是一種進香的人嘛。那我希望他們在進入美濃之後，可以透過飲食，因為大家一定會來吃東西，那透過飲食的方式來跟這個地方做連結。那如果例如說他可能到粄條店吃到了這個麻油料理，那他就會記憶說，哦，美濃還有這個麻油。 電扇可能要先關掉。 要輪流。 它好的時候會冒煙，會冒一點點煙。火候取決於你的手速。 除了上麻油料理，還安排參加活動个人體驗炒麻粿。這一炒就會繼續30分鐘正炒會好。 啊，我媽媽以前是用大鍋鏟炒芝麻，炒一次要5斗嘛。她要上洗手間時要舉手，要有人代班，要不然你上完洗手間回來，下面就臭火焦了。等一下你如果比較慢的話，你們就會吃到臭火焦的芝麻。 大家無閒直掣，還會隨時注意麻粿个變化。 對，通常我們是會這樣子看芝麻好了沒有了哈。對，你用那個湯匙。好，有點老化，看一下，現在有點油脂了。我估計你再過幾分鐘就可以，速度要再更快一點。 炒到毋罅，香味就毋罅；炒到忒超過，麻粿就會變糊咧，愛堵堵好正做得。這一時間乜係長久累積个經驗。 欸，可以開始吃了，已經有香味了，已經變，你看，它這有點黃，對不對？啊，這是白的，我要的是這種熟度，所以你現在吃應該就有香味了。所以你大概再炒個5分鐘就好了。 摎炒好个麻粿擂擂仔倒進大鍋肚，摎粢粑搵淰淰个麻粿粉，過咬一口，煞煞食到會尋味。吳進賢係麻油工廠个第四代傳人，本旦在美國食頭路个佢，18年前，因為屋下老人家身體毋好，所以轉到家鄉陪老人家，也接下麻油廠个工作，一直做到今。 爸爸媽媽的包，那個麻油的包裝，怎麼到現在還是人家來拿麻油一瓶瓶子，然後用報紙包一包給人家？他這個年輕人燃起了他內心想要改變他的家鄉跟他的家的一種信念，所以呢，他就毅然決然的把美國的科技新貴的工作辭掉，然後舉家回來台灣美濃。 𠊎接手下還有一間豬蹄角，剛剛呢，啊，2年前豬蹄角嘛收起來無所謂，啊，就賰美濃就賰一間。麻油廠恁仔，就可以做幾久算幾久，無按算愛仰行，毋過就想講，將來最近就發展芝麻醬啊，冰淇淋啊，手工皂啊，再再就會想講，除了麻油个好用以外，還有其他附加價值產品，用這個東西介紹分學生知，麻油還係个好个東西，還用另外个方式呈現，分人重新認識𠊎這麻油廠。 上庄美濃因為灌溉條件毋好，當多个農民會種還毋使恁多水來種个麥仔來佔油。最多个時節，美濃係有七八間个麻油工廠。 係啊，𠊎聽著最多也七八間，但到𠊎所知，𠊎這代人吼，𠊎地方上來都只有三間，三間，都也只有一間。所以𠊎講，該個真無保留个話，該美濃个一年榨麻油都會失傳个啊。 這下就幾乎美濃一半个地泥都種麻啊。係啊，係啊，係啊。𠊎想講以前人工恁仔吼，愛支持八間油廠，𠊎等隔壁旗山、高樹、大樹攏有油廠呢。係，以前𠊎等大旗美高攏蓋多麻啊。係，毋過以前還係因為有人工，所以正个又無恁多，毋使恁多麻，像𠊎上一擺愛一甲个田，吼，因為𠊎機器炒麻个，速度較遽。以前還係𠊎媽媽用人工炒个，用大鑊炒个，一下正只能炒三四斗而已。 毋過農田水利改革過後，逐丘田都有水好浸田咧，農民都改種其他个作物，還過因為國際市場開放過後，便宜个麻仔大量進口，對國內个麻仔產業打擊當大，麻仔園也就一丘一丘無忒。 大廠開始進口便宜麻來做油个，你看佢一罐賣180，𠊎賣500銀，當然一下就賣死个嘛。所以𠊎跟蓋多朋友分享講，𠊎等麻油做麼，𠊎等油廠做麼會保存至今，因為𠊎等還係最細間个，𠊎等不是以這個為營謀生為主，其他大油廠，佢還係最大間个，佢係無賣麻油就無辦法生活咧。 尤其像佢个麻油吼，實在講都係較傳統，仰較傳統咯，傳統到啊吼，愛做加工也毋曉得。所以呢，佢个麻吼，佢个麻油100%全部對麻榨出來个，也毋知愛加別个東西。所以佢个麻油都較純。所以，這當時𠊎乜就討論到，該這個麻油係毋係如果做得繼續進一步發展。 本土个麻仔下鄉品質也問題，為著愛尋轉頭過个味緒，民國102年間，吳進賢就試等在美濃種麻仔。 這下就邀請蓋多，這下堵堵好蓋多學生仔過來美濃，留美返鄉，𠊎就有幾下戇戇个，看戇戇个，就想講無用友善種植个方式，就定定仔種。範圍就算五六分啊，一甲就最多就甲半恁仔啦。因為也從頭到尾攏愛人工，所以愛請工个蓋無請。 就係10過年過去，麻仔復耕這條路實在行到當辛苦。 從零開始嘛，𠊎就想，也按算講，𠊎用最困難个種个都係，𠊎就愛邀請其他農戶共下人來種，𠊎先種分人看嘛，種个都係，然後天天來種嘛。所以目前還在努力的階段。 所以其實你乜有看到，乜知講，你係定著會堵著這條困境个，毋過你還係堅持愛恁樣做。 就想講五六分盡量有限，吼，種五六甲可能就無可能，吼，因為像當初个講一分田愛萬過銀到2萬銀，所以基本上攏係了錢去做。 用慣行農法種个麻仔，一分地大概收得到300斤，毋過這等用友善方式來種个麻仔園，收成儕只賰到3個月定定。就算恁多困難，毋過佢兜還係堅持愛做，希望摎美濃个麻仔種倒轉來。